아이고 좀 하네. 아이 손 또 나온다 얘. 너 손 나오면 안 돼. 너 긁으려고. 여기도 손 나오면 안 돼. 네, 안녕. 아이고. 먼지가 좀 있네 여기가. 괜찮아. 그래도 먼지도 마시고 그러면서 크는 거야. 너 또 뭐 쌌니? 힘주는 표정이었는데? 이따 싼 줄 아니에요. 알았네. 아까 방구 끼는 거 너무 웃겨가지고. 부르겠어? 뿡했다 이거? 아빠한테 뿡했어? 에휴 저만하니 방구도 끼고.